الحمد لله رب العالمين، والصلوات والسلام على أشرف الأنبياء والمرسلين. السلام عليكم ورحمة الله وبركاته. އަލް ޢަޞްރު 101ގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެ ބޭފުޅުންނަށް މަރުޙަބާ. މި ޕްރޮގްރާމްގަ އަޅުމެން ކަނޑައަޅުއްވާފަ މައުޟޫޢަކީ ދަތުރުކުރާއިރު އަޅުމެން ވިސްނަން ޖެހޭ ކަންކަން. މި މައުޟޫޢަށް އިންސާފް ކޮށްދެއްވާނީ ޝޭޚް ޙަސަން ފައިސަލް. ޕްރޮގްރާމް މަރުޙަބާ އިނގޭތޯ. އަޅުމެންގެ މި މައުޟޫޢަށް ބަލާއިރުގަ ދިވެހިރާއްޖެއަކީ ހަމަ ދަތުރުފަތުރާ ނުލާ ނުވާނޭ ބުނާވަރުގެ ގައުމެއް. ހަމަ އާއްމު އުސޫލެއްގެ ތެރެއިން ހަމަ އެންމެން ވެސް ދަތުރު ކުރަން ޖެހޭ. ދެން ދީނުގަ ކަނޑައަޅުއްވާފަވޭ ހަމަ ވަރަށް ބައިވަރު ދުޢާތަކާ ދަތުރުމަތީގަ ދީނުގެ ބައެއް އަޅުކަންތައްތައް ވެސް އެބަ މި ބަދަލު ކޮށްލެވޭ ނުވަތަ ވަކި އުސޫލެއްގެ ތެރެއިން ކުރަން އަންގަވާފަވޭ. އަޅުމެންނަށް ހިއްސާކޮށްލަ ދެއްވާ މިގޮތަށް ހުރި ބައެއް އަދަބުތައް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه ومن تبعهم بإحسان إلى يوم الدين. أما بعد. އާދެ، މި އިންސާނެއްގެ ޙަޔާތުގައި ޟަރޫރީ ކަމެއް، ވަރަށް އަސާސީ ކަމެއް ދަތުރުފަތުރު ކުރަން ޖެހުމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދުނިޔެ ޚަލްޤު ކުރައްވާފަވާ ގޮތަކުން، އަދި އިންސާނުން މި ދުނިޔެ ބެހިފަވާ ގޮތުން، ކޮންމެ އިންސާނަކީ ވެސް އެކި އެކި ޙާޖަތްތަކުގަ އެކި އެކި ބޭނުންތަކުގަ ދަތުރު ކުރަން ޖެހޭ ފަރާތްތަކެއް. މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތު ދަލީލްތަކަށް ބަލާލީމަ ވަރަށް ގިނަ އަދަބުތަކެއް އެބަ ޖަމާ ކުރެވޭ، ޢިލްމުވެރިން ޖަމާ ކުރައްވާ ދަތުރުފަތުރާ ގުޅޭ ވެސް. ހަގީގަތުގަ މި ދީނުގަ އެއްވެސް ކަމެއް ދޫކޮށްލައްވާފައެއް ނުވޭ، އެ ކަމަކަށް އިޝާރަތް ނުކުރައްވާ އިންސާނާގެ ޙަޔާތަށް ބޭނުންވާ. އެގޮތުން ޢިލްމުވެރިން ކަނޑައަޅުއްވާފަވާ ހުރިހާ އަދަބެއް ނޫން، އެކަމަކު މުހިންމު ބައެއް އަދަބުތައް މިވަގުތު ހިއްސާކޮށްލަން. އެންމެ ފުރަތަމަ ކަމަކަށް ޢިލްމުވެރިން ވިދާޅުވޭ، ދަތުރެއް ކުރަން ވިސްނާ ކަމުގަ ވާނަމަ، އެކަމަށް ޢަޒުމު ކުރާ ހިނދުގަ މަޝްވަރާ ކުރަން ޖެހޭ ކަމެއްގެ ތަޖުރިބާ ހުރި ބަޔަކާ އެއްކޮށް. އެއްވެސް ތާކަށް ދަތުރަށް ދާ ކަމުގަ ވާނަމަ، އެ ދަތުރަކާ ގުޅޭ ބަޔަކާ މަޝްވަރާ ކުރަން ޖެހޭ. އެ ދަތުރު ކާމިޔާބުވުމާ ނުވުން އެކަމުގެ މައްޗަށް ބިނާވާނެ ކަމެއް. ދެވަނަ ކަމަކަށް އިސްތިޚާރާ ކުރަން ޖެހޭ ދަތުރެއް ކުރާ ކަމުގަ ވާނަމަ، ޚާއްޞަކޮށް ބޮޑެތި ދަތުރުތައް ކުރަން ވިސްނާއިރުގަ ނުވަތަ އެ ކަންކަމުން ބައެއް ކަންކަން ޙާޞިލް ކުރުމަށްޓަކާ ދަތުރު ކުރާއިރުގަ އިސްތިޚާރާ ކުރަން ޖެހޭ. ތިންވަނަ ކަމަކަށް އެ ކޮންމެ ކަހަލަ ދަތުރެއް ވެސް ނިޔަތް އިޚްލާޞްތެރި ކުރަން ޖެހޭ. އެހެންމަ މީގެން ލިބިދޭ އެއްފައިދާއެއް އެއަކީ، ޙަރާމް ކަންތައްތަކަށް ނުވަތަ މުންކަރާތްތައް ހިންގަން ދަތުރު ކުރާ މީހުންނަށް މި ނުކުތާއެއް ފުރިހަމައެއް ނުކުރެވޭނެ. އެ ދަތުރަކު ނުއެއް އޮންނާނެ އިޚްލާޞްތެރި ނިޔަތެއް. އެހެންމަ އަސްލު ނިޔަތް އާ ކުރަންޖެހޭ ދަތުރެއް ކުރާ ހިނދުގަ ތިމަންނަ މި ދަތުރު ކުރަނީ ކޮން ކަމަކަށްތޯ އެ ނިޔަތް އިޚްލާޞްތެރި ކުރަންޖެހޭ. އެ ދަތުރަކީ އަޅުކަމަކަށް ހެދުމަށްޓަކާ. ހަތަރުވަނަ ކަމަކަށް މި ވަޞިއްޔަތެއް ވާނަމަ ލިޔަންޖެހޭ. އެހެންމަ އޭރުގަ އެ ޒަމާނުގަ ޚާއްޞަ ކުރީގަ މި ދަތުރު ކުރުމަކީ މަރު ކަމުގައި މި ގަބޫލު ކުރަނީ. އެ ވާގޮތަކީ ދަތުރު ދިގުވެފަ އެނބުރި ނާދެވޭ. އަދިވެސް އެ ޒަމާނެއް ނޫން، ހުދު މި ޒަމާނުގަ ވެސް ހަމަ ދަތުރު ތަންތަނަށް ގޮއްސަ އެނބުރި ނާދެވޭ ފަހަރު އެބަދޭ ވަރަށް ގިނަ ފަހަރަށް. އެ އިންސާނާ މަރުވާން ބިމެއް ނުއެއް އެނގޭ. އެހެންމަ ވަޞިއްޔަތެއް ވާނަމަ އެ ލިޔެފަ ދިޔުމަށް ޢިލްމުވެރިން އިރުޝާދު ދެއްވާ ދަތުރުގެ އަދަބުތަކުގެ ތެރޭގަ ހިމެނޭ. ހަމަ އެގޮތަށް މި ދަތުރަށް ފެށުމުގެ ކުރިން ތެދުވެރި ތައުބާއަކުން ތައުބާވުން. ހަގީގަތަކީ ހަމަ ދިރިއުޅުމުގެ ކޮންމެ ދުވަހަކީ ވެސް ތައުބާ ވާންޖެހޭ ދުވަހެއް. އެއާ އެއްކޮށް ވެސް ދަތުރަކަށް އަރާ މީހާ ތައުބާވުމަށް ޢިލްމުވެރިން އިރުޝާދު ދެއްވާ. އެ ދަތުރު އެ ކޮންމެ އެއްގަމު މަގުން ވިޔަސް، ނުވަތަ ވައިގެ މަގުން ވިޔަސް، ނުވަތަ ކަނޑުމަގަކީ ވެސް މި އެއްވެސް މަގަކީ އެއީ މީހާ 100% ސަލާމަތްތެރިކަން ހޯދާދޭ މަގެއް ނޫން. އެހެންމަ ތައުބާގެ މަތީގަ ކޮންމެ ހާލަތެއް ދިމާވިޔަސް އެމީހާ ކުރިމަތިލާ. ދެން އޭގެ ތެރޭގަ ޢިލްމުވެރިން ގެންނަވާ މި ބައެއްގެ ހައްގުތައް ހުރި ހައްގުތައް އަދާކުރުން. އެހެންމަ ދަރަނި ނަގާފަ ތިބޭ ދަރަނި އަދާކުރުން ނުވަތަ އެ ދަރަނި ލިޔެފަ ފެންނަ ހިސާބެއްގަ ބޭއްވުން. އެނބުރި ނާދެވިއްޖެ ހާލަތެއްގަ ވެސް އޭނަގެ ތިމާ ދުނިޔޭގެ ތިބި ބަޔަކަށް އެ ދަރަނި އަދާކުރެވޭނެ އޭރަށް. ހަމަ އެގޮތަށް މި ޢިލްމުވެރިން ބާރުއަޅުއްވާ ކަމެއް މި ދަތުރުގެ ޚަރަދުތައް ނުވަތަ ދަތުރަށް ބޭނުންވާ ނަފަގާ ޙަލާލު ތަކެތިން ހަމަޖެއްސުން. އަދި ޚާއްޞަކޮށް މިކަން ބޮޑުވެގެންވޭ ޙައްޖު ނުވަތަ ޢުމްރާގެ ދަތުރަށް ދާ ނަމަ، ޙަރާމް ކަމެއްކޮށްގެން ނުވަތަ ޙަރާމް މަގަކުން ހޯދާފަ ހުންނަ ފައިސާއެއްގަ ބޭނުން ނުކުރުމަށް. އެއީ އެޔަށް ލިބެންޖެހޭ ފުރިހަމަ ސަވާބާ ދަރުމަ ނުލިބިދާނެ ކަމަށްޓަކާ. އެއާ އެއްކޮށް ވެސް މި ދަތުރަށް އަރާ މީހާ އޭނަގެ ޙަޔާތުގަ އެ ދަތުރު ކުރުމަށް އަދި އޭނަގެ ޙަޔާތުގަސް ބޭނުންކޮށްފަވާ އެއްޗަކީ ޙަލާލު އެއްޗެއް ކަމުގަ ވާންޖެހޭ. ރަސޫލާ ދިގު ޙަދީޘެއްގަ ޙަދީޘް ކުރައްވާފައި، ދަތުރެއްގެ ވަރުބަލިކަން ލިބުނު މީހާ އޭނާ ދެއަތް މައްޗަށް ނަގާ، ޔާ ރައްބު، ޔާ ރައްބު ދުޢާ ކުރޭ ކަމަށް ދުޢާ އިޖާބަ ނުކުރައްވާ ދުއްވާ. ޙަދީޘް ކުރައްވަނީ، ومطعمه حرام، ومشربه حرام، وملبسه حرام، وغذي بالحرام فأنى يستجاب لذلك. އެމީހުން ކާ އުޅުނީ ޙަރާމް އެއްޗެއް، ބޮއެ އުޅުނީ ޙަރާމް އެއްޗެއް، ލާ އުޅުނީ ޙަރާމް އެއްޗެއް. އެހެން ކިހިނެއް ދުޢާ އިޖާބަ ކުރައްވާނީ؟ އެހެންމަ ދަތުރެއްގެ ޙާލަތެއްގަ އަދި ކަމެއް ދިމާވާއިރުގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަންނަވަން ބަލާއިރުގަވެސް އެ ދުޢާ އިޖާބަ ކުރެއްވުމާ ނުކުރެއްވުން އެބަ ގުޅެޔޭ ޙަލާލު ގޮތުގަތޯ ހުދާ ހުދާފަ. އެވަރަށް އައުލާކަން ބޮޑުވެގެން ދަތުރެއް ފަށާއިރުގަ ޙަލާލު އެއްޗެހިން އެ ދަތުރެއް ކަންކަން ހަމަޖެއްސުން މާނައަކީ. ދެން ހަމަ އެގޮތަށް މި ހަރަދު ކުރަން ޖެހޭ ބަޔަކު ތިބިޔާ އެބައެއްގެ ހަރަދުތައް އެ މުއްދަތަކަށް ދީފަ ދިޔުން. އެ ހަމަޖައްސާފަ ހުރުން. އަނބިދަރިން ތިބިޔާ އެމީހުން ދޫކޮށްލާފަ ކަނުދެވެންތަ؟ އެހެން ދަތުރަކަށް ފަށާއިރު އެމީހުންނަށް ބޭނުން ނަފަގާ ދިނުން. ހަމަ އެގޮތަށް މި އެކަނި ދަތުރު ނުކުރުމަށް ވެސް އިރުޝާދު ދެއްވާފަ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، لو يعلم الناس ما في الوحدة ما أعلم ما سار راكب بليل وحده. ތިމަން ކަލޭގެފާނު އެކަނިން ދަތުރު ކުރުމުގަ ހުރި ކަންތައްތައް ތިމަން ކަލޭގެފާނަށް އެނގޭނަމަ، ތިޔަބައިމީހުން އެއްވެސް މީހަކު ރޭގަނޑު ދަތުރެއް ނުފަށާނެ އެކަންޏަކުންނެއް. އެހެންމަ އެކަލޭގެފާނު މި އުއްމަތަށް އިރުޝާދު ދެއްވާފައި، ކޮންމެހެން ޟަރޫރީ ގޮތެއް ނޫނިއްޔާމު އެކަނި ދަތުރު ނުކުރުމަށް. އެ ދެން ބުއްދީ ގޮތުން ވިސްނާލީމަސް އެބަ އެނގޭ ހާލަތެއް ކަމެއް ދިމާވެއްޖިޔާ އެބަ އެހީތެރިކަން ބޭނުންވާ ހާލަތެއް އެބަ އާދޭ. އެއާ އެއްކޮށް މި ދަތުރު ދުޢާ ކިޔުން. ދެން މި ކޮންމެސް ވަރަކަށް އަހަރުމެންގެ ތެރޭގަ ފެތުރިފައި ހުރި އާދައެއް މި. ދަތުރު ދުޢާ ކިޔާ މީހުން ހަމަ ފުދޭވަރަކަށް އެބައުޅޭ. އެއާ އެއްކޮށް މި އެއީ ހަމަ ސުންނަތުގެ އައިސްފައިވާ ކަމަށް ވަރަށް ބޮޑަށް ބާރުއެޅިގެންވާ ކަމެއް. އެ ރައްކާތެރިކަމަށް އެދި ކުރާ ދުޢާއެއް ދަތުރުގެ ދުޢާއަކީ. މީގެ އިތުރުން ތަންތަނަށް ފައިބާއިރުގަ، ދަތުރުގެ މަންޒިލްތަކަށް ފައިބާއިރުގަ ޝައިޠާނާގެ ކިބައިން ރައްކާތެރިކަމަށް އެދުން. އެކަމަށް ވެސް ޚާއްޞަ ދުޢާތައް އެބަހުރޭ އައިސްފަ. އެހެންމަ މިވެސް ދަތުރުގެ އަދަބުތަކުގެ ތެރޭ ހިމެނޭ ކަމެއް. ހަމަ އެގޮތަށް ޢިލްމުވެރިން އިރުޝާދު ދެއްވާފައި ރަނގަޅު މީހުންނާއެކު ދަތުރު ކުރުން. އެއީ ދަތުރުގެ މަތީގަ ފާފަތަކަށް އަރާގަތުމަށް މީހާ ދުރުކޮށްދޭން ރަނގަޅު ބަޔަކާއެކު ދަތުރު ކުރާ ކަމުގަ ވާނަމަ. އެގޮތުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހިޖުރާގެ ދަތުރުގަ ވެސް އެކަލޭގެފާނު އަބޫބަކުރުފާނު ޚިޔާރު ކުރެއްވި. އެ ހުރިހާ ޞަޙާބީން އެދި ތިބި ކަމެއް، ޞަޙާބީން އޭގެ ޒާތުގަ އަދި އެ ހުރިހާ ބޭކަލުންގެ ތަޤްވާވެރި ބޭކަލުން. އެއާ އެއްކޮށް ވެސް އެންމެ ރަނގަޅުކަމަށް އެކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާތީ އެކަލޭގެފާނު ދަތުރުގެ ސާހިބެއް ގޮތުގަ އެކަލޭގެފާނު ޚިޔާރު ކުރެއްވި. އެންމެ ފަހު ކަމަކަށް މި ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައި ދަތުރުގެ މި ހާލަތުގަ ދޫ ރައްކާތެރިކުރުން. އެއީ ކެތްތެރިވާންޖެހޭ ހާލަތްތައް އެބަ އާދޭ. ބައެއް ފަހަރު މި އެއްޗެހި ކިޔުމާ، ބައެއް ފަހަރު ޣީބަ ބުނުމާ، މިކަންކަން ދަތުރު ކުރު ކުރުމުގެ ގޮތުން އެކާ ފާފަތަކެއް އެބަ އަރާގަނެވޭ. އެހެންވެ ޢިލްމުވެރިން އިޝާރާތް ކުރައްވާފައި ދޫ ރައްކާތެރިކުރުން ވެސް ދަތުރުގެ އަދަބެއް ކަމަށް. އެހެން މިހާ ހިސާބުން އަދަބުތައް ކޮންމެސް ވަރަކަށް ކުރުކޮށްލަން. ދެން އަޅުމެން މި ދަތުރު ކުރަން އެބަޖެހޭ ބައެއް ފަހަރު ޣައިރު މުސްލިމް ގައުމުތަކަށް. ބޭސްވެރިކަމަށް ވިޔަސް، ކިޔެވުމަށް ވިޔަސް، މިފަދަ ދަތުރުތައް ޣައިރު މުސްލިމް ގައުމުތަކަށް ދަތުރު ކުރުން މި ހުއްދަ ވާނެތޯ މުސްލިމުންނަށް؟ ޢިލްމުވެރިން ވާހަކަ ދައްކަވާފައިވޭ، މި ކާފަރުންގެ ގައުމުތައް ނުވަތަ އެތަނެއްގެ އިސްލާމީ ޝަރީޢަތަށް މުސްލިމް އާބާދީ ކުޑަ ނުވަތަ ކާފަރުން އެތަނެއްގަ ވެރިކަން ކުރާ ރަށްތަކަށް ނުވަތަ ގައުމުތަކަށް ދަތުރު ކުރުމާ ބެހޭ ގޮތުން. ދެން އިބްނު ޢުޘައިމީން ރަޙިމަހުﷲ ވިދާޅުވެފައިވޭ، ތިން ޝަރުޠެއް ފުރިހަމަ ވެގެން ނޫނީ ކާފަރު ގައުމަކަށް ދަތުރު ކުރުން ހުއްދަ ވެގެން ނުވޭ މުސްލިމަކަށް. އެންމެ ފުރަތަމަ ޝަރުޠަކީ ދަތުރު ކުރާ މީހާ މި އޭނަގެ ގާގަ ހުންނަން ވާނެ ޝުބުހަތަކުން ދުރުވެ ހުރޭވަރުގެ ޢިލްމު ހުންނަން ވާނެ. އެންމެ ފުރަތަމަ ދީނުގެ ޢިލްމު، އަސާސީ ކަންކަން، ޢަޤީދާ، މި ޢިލްމު ލިބިފަ ހުންނަން ވާނެ. އެ ކީއްވެ؟ އެ ތަންތަނަށް ދާއިރު ބައިވަރު ކަންތައްތައް އެބަ ފެނޭ އަހަރުމެންގެ ޢަޤީދާޔާ ދީނާ ފުށުއަރާ. އެހެންމަ ފަހަރުގަ ވެސް ޢިލްމު ނެތް މީހަކު ވެއްޖިޔާ، ޝަރުޢީ ޢިލްމުގެ މި ބެކްގްރައުންޑެއް ނެތް މީހަކު ވެއްޖިޔާ، ޝުބުހަތަކުގަ ޖެހިދާނެ. އެހެންމަ އޭނަ ބޭނުންވޭ، ފުރަތަމަ ޝަރުޠަކީ މީހާގެ ހުންނަން ވާނެ އަސާސީ ޢިލްމު ދީނުގެ. އެ ދީނާ ޚިލާފަށް ބައެއްގެ ތެރެ ގޮސް އުޅޭ ވަރުގެ. ދެވަނަ ޝަރުޠަކަށް ޢިލްމުވެރިން ވިދާޅުވަނީ އޭނަގެ ގާގަ ހުންނަން ވާނެ ދީންވެރިކަމެއް، އެ ޝަހުވަތްތަކާ ދުރުވެ ހުރޭ ވަރުގެ. އަޅުގަނޑު ބަލާލުމަށް ފެންނާނެ އެ މީހުންނަކީ މާބޮޑު ޝަރުޢީ މިންގަނޑެއް ނުވެ ގެންގުޅެން ކާފަރު ގައުމުތަކުގެ މީހުން އެ ހިތަށް އެރި ކަމެއް ކުރަމުން ދާ ބައެއް. އެހެންމަ އެތަންތަނަށް ގޮސް އެއްކަލަ އިސްލާމް މުސްލިމުންގެ ތެރެއިން ދީންވެރިކަމެއް ނެތް މީހާ ގޮސް ފުންމާލާ ހިސާބުން ބައިވަރު ފިތުނަތަކުގަ އެބަ ޖެހިގެންދޭ. މި އެކަންކަން ހިނގަމުން ވެސް ދޭ ގޮތަށް. އެހެންމަ މި އެމީހާގެ ހުންނަން ވާނެ އެފަދަ ގައުމުތަކަށް ދާ މީހާގެ ދީންވެރިކަމެއް ހުންނަން ވާނެ އެތަންތަނުގެ ހުންނަ ޝަހުވަތްތަކާ ދުރުވެވޭވަރުގެ ދީންވެރިކަމެއް. ތިންވަނަ ކަމުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ އެފަދަ ގައުމުތަކަށް ދާން ވާނެ ދިޔުމުގެ ހާޖަތެއް ވެސް އޮވެގެން. އެތަންތަނަށް ދާން ޖެހޭ ހާޖަތެއް އޮވެގެން ދާން ވާނެ، އެ ނޫން ގޮތަކަށް އެތަންތަނަށް ދިޔުން ހުއްދަވެގެން ނުވޭ. އެހެންމަ މި އަޅުގަނޑު ވިސްނާލަން ޖެހޭ ކަމެއް އެފަދަ ގައުމުތަކަށް ދަތުރު ކުރާނަމަ މި ޝަރުޠުތައް ފުރިހަމަ ވޭތޯ ބެލުން. ދެން މިސާލަކަށް އެފަދަ ޝަރުޠުތައް ފުރިހަމަ ވެގެން މި ދަނީ އެ ގައުމަކަށް. ގޮސް ކެއުން ބުއިމަކީ ހަމަ ޒަރޫރީ ކަމެއްތަ؟ ކިހިނެއް މި ކަހަލަ ގައުމުތަކުގަ މި ކެއުން ބުއިމުގެ ކަންތައްތައް ހުކުމަކީ ކޮބާ؟ މިހާރު ޣައިރު މުސްލިމުގެ ގައުމުތަކުގަ މި ދަތުރު ކުރާ މީހުން ކޮންމެ ގޮތެއް އެތަންތަނުގެ ރެސްޓޯރެންޓްތަކުން ގިނަ ފަހަރަށް މި ކަނީ. ނުވަތަ އެ ތިބޭ ހޮޓަލެއްގައި ހުންނަ ތަނަކަށް. އެހެންމަ ވަރަށް ބޮޑަށް ބަލަން ޖެހޭ ކަމެއް މި ފުރަތަމަ ކަމަކަށް ކޮންކަހަލަ ގައުމަކަށްތޯ މިދަނީ؟ އެހެން ޣައިރު މުސްލިމު ދެބަޔަކަށް ބެހިގެން ދޭ، އަހުލު ކިތާބީންނާ އެނޫން މީހުން. އަހުލު ކިތާބީންނަކީ ޔަހޫދީން ނުވަތަ ނަޞާރާއިން. ދެން މިތިބެނީ އެނޫން މި ބުދު ދީނުގެ މީހުންނާ މި އަލިފާނަށް ރަނގަޅުކަން ކުރާ މީހުންނާ. ފުރަތަމަ ކަމަކަށް މި އަނެއް އަހުލު ކިތާބީން ގައުމަކަށް ދަންޏާ، އެތަންތަނުގަ ހުންނަ ރެސްޓޯރެންޓްތަކުގަ ކަތިލާފަ ހުންނަ އެއްޗެއް އެއީ ނަޞާރާއިން ނުވަތަ ޔަހޫދީން ކަތިލާފަވާ އެއްޗެއް ކަމުގަ ވާނަމަ، ހާއްސަކޮށް މިދައްކަނީ އެއްގަމު މަހުގެ ވާހަކަ. އިނގޭ ކުކުޅު ކަމުގަ ވިޔަސް ނުވަތަ އެއީ އެއްގަމު މަސް ކަމުގަ ވިޔަސް، ގެރި މަސް ކަމުގަ ވިޔަސް. މި އެއްޗެހި ކާ ކަމުގަ ވެއްޖެޔާ ބަލަން ޖެހޭ އެ ކޮންބައެއްތޯ ކަތިލީ، ކިހިނެއްތޯ ކަތިލީ. މިހެން މިދެންނެވި ބައެއް ގައުމުތަކުގަ އެބަހުރޭ ކަރަންޓު ޖައްސައިގެން މަރާފަ އެބަހުރޭ، ރެސްޓޯރެންޓުގެ އެއްޗެހި ސާވްވެސް އެބަ ކުރޭ، އެތަންތާ މީހުން ކައިވެސް ހަދާ އެބަ. މާބޮޑު މައްސަލައެއް ކަމަށް ނުދެކެން އެމީހުން. އެކަމަކު މުސްލިމަކު ވެއްޖިއްޔާ ސުވާލު ކުރަން ޖެހޭ ކިހިނެއްތޯ ތައްޔާރު ކުރެވިފާނެ އެތަކެތި. މިދައްކަނީ އަހުލު ކިތާބީން ގައުމަކަށް. އެކަމް މި ބުދުދީނުގެ ގައުމަކަށް ދެވިއްޖިއްޔާ ޔަގީން ކުރަން ޖެހޭ އެއީ މުސްލިމުން ކަތިލާފަ ހުރި އެއްޗެހިތޯ. އެއީ އަނެއް ބުދަށް އަޅުކަން ކުރާ މީހުން ކަތިލާ އެއްޗެކޭ ހުއްދަވެގެން ނުވޭ އަހަރުމެންނަށް. އެހެންމަ ވިސްނަން ޖެހޭ ކަމެއް އެއަކީ. ހަމަ އެގޮތަށް ބައެއް ފަހަރަށް ވަރަށް ގިނަ އެއްޗެއް ވަރަށް ބަނގުރާ އަޅަން ހަދާފަ ހުންނަ އެއްޗެއް. ކޭކު ކަހަލަ އެއްޗެއް ބައެއް ފަހަރަށް އެބަހުރޭ. ބައެއް ކަހަލަ ޑްރިންކްސްތައް އެބަހުރޭ. ބައެއް ގައުމުތަކުގަ ބަނގުރާ ކޮންމެސް ވަރަކަށް އަޅާ. އެ ވަރަށް ބޮޑަށް ރައްކާތެރިވާން ޖެހޭ ކަން. ބައެއް މިސާލަކަށް ބައެއް ގައުމުތަކުގަ އެތަންތާ ހުންނަ މި ދުނިޔޭގެ ފެންވަރުގެ ރެސްޓޯރެންޓްތަކަށް އެބަދޭ. ގިނަ ފަހަރު ބުދުދީން ގައުމެއް ވެއްޖެ އެތަނުގެ އުސޫލުތަކާ އެއްގޮތަށް އެތަންތަން ހިންގާނެ. ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ ކަމެއް އެއީ. ދެން ބައެއް ގައުމުތަކު ހުރޭ ހަލާލް ސެޓްފިކެޓް ދޫކޮށްފަ އެ ގައުމުތަކުގެ މި އިސްލާމް މި ބައެއް ޖަމިއްޔާތަކުން އެފަދަ ކަމެއް ވެއްޖިއްޔާ އެތަންތަނުގަ އޮތިއްޔާ އެވެސް ބޭނުން ކުރެވިދާނެ. އެކަމު ޖުމްލަ ގޮތެއްގަ ވަރަށް ބޮޑަށް ރައްކާތެރިވާން ޖެހޭ ކަމެއް ކެއުން ބުއިން ކަމަކީ ހަރާމް އެއްޗެއް ބަނޑަށް އެޅިދާނެ ކަމަށްޓަކާ. ދެން ބައެއް ފަހަރުގަ ހަމަ މި ބޭރު ގައުމުތަކަށް ގޮސް މިއުޅެނީ ތަންތަން ބަލާލާ، ބޭސްފަރުވާ ދިޔަސް ހަމަ ބޭސްފަރުވާ ކަންތައް ނިންމާލާފަ ވަގުތުކޮޅެއް އޮތީމަ އެބަދޭ މިހެން ތަންތަން ބަލާލަން. އެހެން ދާއިރުގަ ޣައިރު ދީންތަކުގެ ނުވަތަ ޣައިރު މުސްލިމް މި އަޅުކަން ކުރާ ތަންތަނަށް ބަލާލަން ގޮސް ވިޒިޓް ކުރަން ހެދުން މީ ކޮންކަހަލަ ކަމެއްތޯ؟ އެ ޖުމްލަ ގޮތެއްގަ ޢިލްމުވެރިން ވަރަށް ބޮޑަށް މަނާ ކުރައްވާ އާއްމުންގެ މީހުން އަދިވެސް ބޭނުމެއް ނެތި އަދި ބައެއް ފަހަރަށް ގޮސް މި އެ ތަންތަނުގެ ތެރެއަށް ވަދެ، އެ ތަންތަނުގަ އެމީހުން ނަބީ ބޭކަލުން މިސާލަކަށް ކްރިސްޓިއަން ޗާޗްތައް ވެއްޖެ އީސާގެފާނަށް ނިސްބަތްކޮށް މި ބުދު ހަދާފަ އެބަ ހުރޭ އެތަންތަނުގަ. އެހެންމަ މި އެތަންތަނަށް ވަނުމަކީ މުންކަރާތެއް ގޮތުގަ ސިފަކޮށްފަވޭ މަނާ ކަމެއް ކަމުގަ. ހަމަ އެގޮތަށް ބައެއް ފަހަރަށް ބުދު ދީނުގެ ފައްޅިތަކަށް ގޮސް އެއްޗިހި ޕްރޮމޯޓް ކުރެވޭ ހާލަތްތައް ވެސް އެބަ އާދޭ. އެ ތަންތަނުގަ ހުންނަ މާނައަކީ ދުނިޔަވީ ގޮތުން އެ ހުންނަ ރީތި ކަމެއް މާނައަކީ ތަންތަނުގަ ސެލްފީ ނެގުމާ، އެއްޗެއް ސޯޝަލް މީޑިއާ ދޫކޮށްލުމަށް. އެހެންމަ ނޭނގިވެސް އަސްލު އެ ދީންތަކުގެ އެމީހުންގެ ފައްޅިތަކާ އެމީހުންގެ މި ކަނީސާތައް މި ޕްރޮމޯޓް ކުރެވޭ ހާލަތްތައް މި އަންނަނީ. އެހެންވެ ކަލޭފާނުގެ މި ސިޔަރަތަށް ބަލާލީމަސް ސުވާލު ކުރައްވާފައި އުއްމު ސަލަމާ އަދި އުއްމު ޙަބީބާ ރަޟިޔަﷲ ޢަންހުމާ ސުވާލު ކުރައްވާފައި ކަލޭގެފާނަށް ޙަބަޝްކަރައިން އެމީހުންނަށް ފެނުނު ކަނީސާއަކާ ބެހޭގޮތުން ކަލޭގެފާނު ވިދާޅުވި، أولئك إذا مات فيهم الرجل الصالح، އެމީހުންނަކީ އެމީހުންގެ ތެރެއިން ހެޔޮލަފާ މީހަކު މަރުވެއްޖެ ކަމުގަ ވާނަމަ، بنوا على قبره مسجدا، ގަބުރުމަތީގަ މިސްކިތް ބިނާކުރާ ބައެކޭ. وصوروا فيه تلك الصور، އަދި އެތާ ތެރޭގަ އެމީހުންގެ ސޫރަތައް ހަދާ އުޅެޔޭ. އެއަށްފަހު ޙަދީޘް ކުރަނީ، أولئك شرار الخلق عند الله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ އެބައިމީހުންނަކީ އެންމެ ނުބައިވެގެންވާ މީހުން. އެހެންމަ އެމީހުން އެންމެ ނުބައިވެގެންވާ މީހުންނަށް ވީ އެއްސަބަބެއް އެތަނުގަ އެބައިމީހުން ސޫރަތައް ހަދާ ބެހެއްޓުން. އެހެންވެއްޖެ އެތަންތަނަށް ޒިޔާރަތްކޮށް ތަންތަން ފޮޓޯ ނަގާ އެ ވަރަށް ރީތި ތަންތަން ކަމަށް ޕްރޮމޯޓް ކޮށް ހެދުން މި ބިރުވެތިވާން ޖެހޭ ކަމެއް، ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް އެފަދަ ގައުމުތަކަށް ދަތުރު ކުރާ މީހުން. އަޅުގަނޑަށް މި ކޮންމެސް ވަރަކަށް ޒިކުރު ކޮށްލެވުނީ އެތަންތަނުގަ ކެއުން ބުއިމާ މި ކަނީސާތައް ނުވަތަ އަޅުކަން ކުރާ ހަދާފަ ހުންނަ ތަންތަނަށް ދިއުމާ މެދުގަ. މި އިތުރަށް އެބައޮތްތޯ ޝޭޚް ބުނެލަން މިފަދަ ގައުމުތަކަށް ގޮސް އުޅޭއިރު ވިސްނަން ޖެހޭ ކަންކަން؟ އެބަ ހުރޭ ބައެއް ކަންތައްތައް ވިސްނާލަން ޖެހޭ. މިސާލަކަށް ގިނަ ފަހަރަށް ހާއްސަކޮށް މި ފަތުރުވެރިކަމުގެ މި ނުވަތަ މި ތަންތަން ބަލާލަން ދާ މީހުން ވަރަށް އެމީހުންނަކީ މި ކުރިންވެސް މި ދެންނެވި ފަދަ މާބޮޑު އަނެއް ޟާބިޠެއް ހަމައެއް އުސޫލެއް މިންގަނޑެއް ގެންގުޅޭ ބައެއް ނޫން. އެހެންމަ އަހަރުމެންގެ ދީނުގަ އަހަރުމެންނަށް މަނާ ކިތަންމެ ކަމެއް އެމީހުން ކޮށްފާނެ. އެހެންމަ ބައެއް ފަހަރު އެތަންތާގަ އެބަ ހުރޭ އާއްމު ތަންތަނުގަ މީހުން ނަށާވެސް އެބަ ހަދާ މި މީހުން ޖަމާކޮށްގެން. ދެން ހަމަ އެތަންތަން ވެސް އެބަ ހުރޭ ބައެއް ފަހަރަށް. މިކަންކަން ފެނޭ ބައެއް ފަހަރަށް އިސްލާމީ ގައުމުތަކުން ވެސް. ހަމައެކަނި ކާފަރު ގައުމުތަކެއް ނޫން، އިސްލާމީ ގައުމުތަކުގަ ވެސް އިސްލާމީ އުންމަތްތައް ދީނާ ދުރަށް ޖެހިފައިވާ މިންވަރު ބޮޑުވެގެން ގޮސް މިކަހަލަ ހަފްލާތައް އެބަ ބައެއް ފަހަރަށް އެބަދޭ މި ގްރޫޕް ހަދާފަ މި ފިލްމް ބަލަން އެބަދޭ، މޫވީތަކަށް އެބަދޭ، ހަމަ އެގޮތަށް ބައެއް ފަހަރަށް މި ޝޯތައް ބަލަން ވެސް އެބަދެވޭ. އެހެންމަ މި ހަމަ އެގޮތަށް ދެ ޖިންސުގެ މީހުން މަސްހުނިވެގެން ކުރާ ބައެއް ކަންކަމުގަ އެބައިމީހުންގެ ބައެއް ފެސްޓިވަލްތަކުގަ ވެސް އެބަ ބައިވެރިވޭ. ބައެއް ކްރިސްމަސް ތެރޭގަ ދަތުރު ކުރާ މީހުން ބައެއް ފަހަރަށް ކްރިސްމަސް ގަސްތަކާ އެއްކޮށް ނުވަތަ މި އެމީހުންގެ މި ސެންޓާ އެއްކޮށް ވެސް އެބަހުރޭ. އެހެންމަ ވަރަށް ބައިވަރު ކަންކަން މި ކިޔަނީ. ދަތުރު ކުރާ މީހަކު ވިސްނަންޖެހޭ އަހަރުމެންގެ ދީނުގަ ހުއްދަތޯ ނޫންތޯ ފުރަތަމަ ކަމަކަށް. އެ ސުވާލު ކުރަންޖެހޭ. އެއަށްފަހުގަ ނޫނީ އެފަދަ ކަންކަމަށް އެތަންތަން ހިނގާ ތަންތަނަށްވެސް ދިއުމަކީ ނުރައްކާތެރި ކަމެއް ކަމުގަ ފާހަގަކުރަން. މި އެންމެ ފަހު ސުވާލަކަށް އަޅުމެން ހަމަ އަލްޙަމްދުލިއްލާހް ދިވެހިރާއްޖޭގަ ހަމަ ވަރަށް ބޮޑަށް އާއްމު ނުވަތަ ވަރަށް ރަނގަޅު ސިފައެއް އެއީ ޙައްޖާ ޢުމްރާއަށް، ހާއްސަކޮށް ޢުމްރާއަށް ދަތުރުކުރާ ފަރާތްތައް ވަރަށް ގިނަވެއްޖެ. މިފަދަ ދަތުރުތަކުގަ އަޅުމެން ވިސްނަން ޖެހޭ ކަންތައްތައް ހިއްސާކޮށްލަދެއްވާ. މި ޖުމްލަ ގޮތެއްގަ ދެންމެ މި ދިމާވި ކަހަލަ ކަންކަމެއް ދިމައެއް ނުވާނެ މި ބުނެވުނު ކަހަލަ ކަންކަމެއް. އެކަމަކު މިފަދަ ދަތުރުތަކުގަ މި ދިމާވާ ކަމަކީ ބޮޑަށް ދީނީ ކަމެއް ގޮތުގަ ބަލައިގެން ދީނުގަ ނުހުންނަ ކަންތައް ކުރެވޭ ހާލަތްތައް އެބަ އާދޭ. ހުދު މި އެކި ގައުމުތަކުގަ ފެންނާނެ ޢުމްރާ ދިޔާމަ އެކި ގޮތަށް މިހާރު މި އަޅުކަން އަދާކުރާ ތަންތަން. އެހެންމަ ޢުމްރާ ނުވަތަ ޙައްޖަށް ވަޑައިގަންނަވާ ބޭފުޅުން ވެއްޖެއްޔާމު އެފަދަ ބަޔަކު ފުރަތަމަ ވިސްނަން ޖެހޭ ކަމެއް އެއަކީ އަޅުކަމުގެ ޞައްޙަ މަޢުލޫމާތު ހޯދުން. އެ ކޮންމެ އަޅުކަމެއްވެސް އެއީ. އަހަރުމެން ނަމާދުވެސް ކޮށް ނަމާދު ކުރާގޮތް އެނގިގެން. އެހެން ފުރަތަމަ ކަމަކަށް މި ޢަމަލު ކުރުމުގެ ކުރީގަ ޢިލްމު ލިބެން ޖެހޭ ކަމެއް. އެހެންމަ މި ޢުމްރާ ނުވަތަ ޙައްޖަށް ވަޑައިގަތުމުގެ ކުރީގަ ފުރަތަމަ ކުރަން ޖެހޭ ކަމަކީ ޞައްޙަ މަޢުލޫމާތު ހޯދުން. ދެން އެއަށްފަހުގަ އެތަންތަނަށް ދިޔުމަށްފަހުގަ ވެސް އެ ތަންތަނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިޔަމަންވުމުގެ ތެރޭގަ ވަގުތުތައް ހޭދަކުރުން. އަޅުކަމުގެ ތެރޭގަ ވަގުތުތައް ހޭދަކުރުން. އެ ބޮޑަށް މި ރަނގަޅު އެތަންތާގަ ހުންނަ ތަންތަން ބަލާލުން އަދި އޭގެ ޒާތުގަ މައްސަލަ ނުވޭ. އެކަމަކު މި ފަތުރުވެރިން ގޮތަށް މާނައަކީ ތަންތަން ބެލުން އެއަށް އިސްކަން ދޭލެއް ބޮޑުވެގެން ނުވާނެ އެ މާތް ބިމުގަ އަޅުކަން ކުރުމަށްވުރެ. ހަގީގީ މަޤްޞަދު އޮޅޭ ހިސާބަށް ގޮސްގެން ނުވާނެ ކަންކަން. އެހެންމަ އެތަނަށް ދާ މީހަކަށް އެންމެ ފައިދާ ބޮޑު ގޮތަކީ ހަމަ އެ ވަގުތުތައް އަޅުކަމުގަ ހޭދަކުރުން ހުރިހާ ވަގުތެއްވެސް. ދެން އަދި ތަނެއް ބަލާލަން ނުދާ ވާހަކައެއް ނޫން. އެއާ އެއްކޮށް ބިދުޢަތަކުން ރައްކާތެރިވާންޖެހޭ. ހަމަ އެކަހަލަ ކަންކަން އެބަހުރި ފެތުރިފަ ބައެއް ގައުމުތަކުގެ ޙައްޖުވެރިން ޢުމްރާވެރިން ކިބައިން އެބަ ފެނޭ. މި ބައެއް ބިދުޢަތައް ހަދާތަން، ބައެއް ފަހަރަށް ނޭނގިވެސް އެކަހަލަ ކަންކަމުގަ ބައިވެރިވެވޭތަން ވެސް އެބަ އާދޭ. ދެން މި ދިވެހިރާއްޖޭގެ ވަރަށް ބޮޑަށް އިރުޝާދު ވެސް ދެވޭ. އެއާ އެއްކޮށް ވެސް އެބަ ފެނޭ ބައެއް ފަހަރަށް ހަމަ މި ކަހަލަ ކަންކަމުގެ ތެރެއަށް ޢުމްރާވެރިން ޙައްޖުވެރިން ވެދެގެން ދާތަން. ދެން އެތަނަށް މި ދިޔުމަށްފަހުގަވެސް އެތަނުގެ އާދަ ކާދަތަކަށް ވަރަށް ބޮޑަށް ބަލަން ވާނެ. އެތަނެއްގައި ހިފެހެއްޓިފަ އޮންނަ އުސޫލުތަކަށް ބަލަން ވާނެ. އަދި ދެ ޙަރަމަށް މި ނަބަވީ އަދި ޙަރަމަށް ނަމާދަށް ގޮސް އުޅޭއިރުގަވެސް އެތަނުގެ ދޭ އިރުޝާދުތަކާ އެއްގޮތަށް، އެ ގައުމުގެ ދޭ އިރުޝާދުތަކާ އެއްގޮތަށް ޢަމަލުތައް ބަހައްޓަން ޖެހޭނެ. އެއީ ވަރަށް އުނދަގޫވާނެ ކަމެއް ދިމާވެއްޖެއްޔާ. އެހެންމަ މިކަންކަމަކީވެސް މި ސަމާލުކަން ދޭން ޖެހޭ ކަން. ދެން ހަމަ މުޅި އެއްކޮށްވެސް މި އަދި ކިތަންމެ މި ވަރަކަށް ފައިސާ ދައްކައިގެން ދިޔައަސް ޙައްޖު ޢުމްރާގެ ދަތުރަކީ ކެތްތެރިކަމާ ނުލާ ނުކުރެވޭނެ ކަމެއް. އެއީ ވަރަށް ބައިވަރު ގައުމުތަކުގެ ވަރަށް ގިނަ މީހުން ގޮސް އުޅޭ ތަނެއް. އެހެންމަ އެ ސިފަ ޖެހޭ ލިބިގަންނަ ހަމަ ހުރިހާ ހާލަތެއްގަވެސް. މި އަދި ހާއްސަކޮށް ޙައްޖުގެ އަޅުކަމަށް ދާއިރުގަ ކެތްތެރިވުމުގެ ސިފަ ޖެހޭ ވަރަށް ބޮޑަށް ދަސްކުރަން ޖެހޭ، ވަރަށް ބޮޑަށް އިރުޝާދު ދެއްވާ ކަމެއް އެކި ދީނުގަވެސް. އެހެންމަ މި ޖުމްލަކޮށް ޢުމްރާ އަދި ޙައްޖަށް މި އަޅުކަމަށް ފުރާ މީހުން މި ދީނީ މަނާސިކްތައް އަދާކުރަން ދާ މީހުން ވިސްނަންޖެހޭ ބޮޑަށް އެމީހުންނަށް ނުރައްކާ އޮތީ ބިދުޢައެއް ހެދިދާނެ ކަމަށްޓަކާ ނުވަތަ ދީނުގެ ޝަރުޢު ކުރައްވާފަ ނުވާ ކަމެއް ކުރެވިދާނެ ކަމަށްޓަކާ. އާދެ، ޖަޒާކަﷲ ޚައިރު ޝޭޚް އަޅުމެންނަށް ދެއްވި ވަގުތުކޮޅަށް. މިހާ ހިސާބުން އަޅުމެންގެ މި ޕްރޮގްރާމް ނިންމާލާނީ. އަޅުމެންނަކީ މި ދަތުރުފަތުރު ކުރާއިރުގަ ޝޭޚް ވިދާޅުވި ގޮތަށް ހަމަ ސަމާލުކަން ދޭންޖެހޭ ކަންކަމަށް ސަމާލުދީ، ހާއްސަކޮށް ޣައިރު މުސްލިމް ގައުމުތަކަށް ދަތުރުކޮށް އުޅޭއިރުގަ ކެއިން ބުއިމާ އަދިވެސް އެ ހުންނަ އާދަކާދަތަކާ އަޅުގަނޑުމެންގެ މުސްލިމް އައިޑެންޓިޓީގަ އަޅުގަނޑުމެން އެތަންތާ އުޅޭ ބަޔަކަށް ވުން މަސައްކަތް ކުރަން ވާނެ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.